나연이는 저의 모든 학창 시절을 함께 나눈 절친한 친구입니다. 너무 소중한 제 친구를 아무에게나 시집 보내고 싶지 않았는데 이렇게 멋있고 든든한 신랑을 직접 보고 나니 마음이 놓이네요. 사랑하는 딸 나연아, 어느 순간 훌쩍 커서 결혼하는 오늘까지의 이 시간을 돌이켜보니 그동안 부모의 울타리 안에서 함께한 시간보다는 내가 집을 떠나 서울에서 지내온 시간이 더 길게만 느껴지고, 자상하기보다는 매사에 원칙을 앞세운 무뚝뚝한 또 멋없는 아버지다 보니 사랑한다고 말한 적이 별로 없었던 것 같아 이 자리가 못내 아쉬운 마음이 더 앞서구나. 겨울이 다시 돌아오기도 전에 넌 이렇게 서 있구나. 천천히 가도 될 것 같지. 아니야, 결혼 되게 행복해. 여보 보고 있지? 나 되게 행복해. 가슴도 벅찹니다. 아들이 결혼하는데 내가 가슴이 벅차냐. 'Cause when you're around, I know it's true. The way you make me feel is so good, baby. So good, so good. 인생을 어떻게 살으라는 법은 없다. 주어진 환경에서 긍정적인 생각을 갖고 서로 사랑하며 즐겁게 살면 후회 없는 삶이 되지 않을까 생각된다.